তা মানে না শুন। তোর বউ থেকে দেওয়ার পর তুই না করতে না, মাথা যা বলছ তুই। হে গেল বা, কিতা দের গো, কিতা? এবার দেখো, 10টা 20 কোনটা, 11টা 20 কোনটা? কিতা, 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 কোনটা কিতা? ভালোবাসা কিতা, কিতা? খালি ভালোবাসা। খালি ভালোবাসা। কিলা খান দেখ, মানে, বুড়া বাপরে গর্তি লাত মারি, কুত্তা মারি ফেলাইতো, বুড়া মারি, তেলা মারি ফেলাইতো। ওটা দে। ও, ওটা দে। আসসালামু আলাইকুম। Talk show with Bashir চাচার সাথে আপনারা সকলকে স্বাগতম জানাই। আমি শহীদ শেখ। আমরার লগে আছইন এলাকার বিশিষ্ট মুরব্বিয়ান, আমরার বশির চাচা। চাচা, ভালা আছইন নি? ওরে পুত, আমি খাইয়া আইছি। ঘটনা অইছে কি রে বাবা, তুমি যে আমার লাল চা আর খানা তো দিছো, ইটা দিয়া আমার পেট ভরতো না। তার লাগি আমি তারাবির নামাজ পড়ি আগে থাকিউ পেট ভরে ভাত খাইয়া বাড়ি গেছি। ও চাচা, জিগাইছি ভালা আছইন নি আপনে? কিতা? ভালা আছইন নি জিগাইছি। আলহামদুলিল্লাহ, ভালা আছি রে পুত, তুমি ভালা আছো নি? আমি ভালা আছি। আচ্ছা, আমরা আজকে যে বিষয় নিয়া আলোচনা করমু, আমরা প্রথম অইলো গিয়া, 1 নম্বর অইলো গিয়া বদিগুনা মসজিদো মুতল্লি নিয়োগ লইয়া শতাধিক মানুষ আহত। 2 নম্বর অইলো গিয়া বর্তমানে সিলেটো ইফতার দেওয়া না দেওয়া লইয়া ধুম মারামারি চলে। আর 3 নম্বর অইলো গিয়া তারাবি 20 রাকাত না 8 রাকাত, ইতা লইয়াও মাগরিবর বাদে চেঁচাচেঁচি আরম্ভ অই যায়। তো চাচা, আমরা 1 নম্বরে প্রথমে যেটা জিগাইমু আপনার কাছে, বদিগুনা মসজিদো ই মুতল্লি নিয়োগ লইয়া কত মানুষে মারামারি করলো। ও, মুতল্লির বেটি ভাগি গেছে, তে আমি কিতা করতাম? তাই বেটির প্রেম আছিল কি লগে ভাগি গেছে। ইতা লইয়া আমার জিগা লাভ, মুতল্লিরে জিগাও। মুতল্লি নিয়োগ লইয়া অত মানুষে মারামারি কেন? ও, মুতল্লি নিয়োগ লইয়া। তেমন হুনো না বাবা। অখন মসজিদর মুতল্লি কে অয়? মুতল্লি অইলে গা, যেমন ধরো মদরিস আলীর দাদা দেওয়া অইছে জাগা। ওই মদরিস আলীর বাপ অইছে মুতল্লি। মদরিস আলীর বাপ মারা যাওয়ার বাদে অইছে মদরিস আলী মুতল্লি। তো মদরিস আলী অইলে গা এমন একজন ব্যক্তি যে নামাজো আইন না বছরে একবার। তাইন আইবা শবে বরাতর রাইত, আর আইবা 27 রাইত। এখন তাইন যখন 27 রাইত আইন, আইয়া একবার আল্লাহরে নামাইলিবা। তাইন যখন শবে বরাতর রাইত আইন, আল্লাহরে একবার নামাইলিবা। তাইন কিতা করে হুনো, তাইন যে মাইনষে মানতো না মুতল্লি। মাইনষে তো চায় আমরার লাখান মানে ভালা মানুষ মুতল্লি অইতো। তাইন কিতা করইন জানো নি? নামাজো বাইচ্চা যদি আয়, গর্দানা ধরি বার করিলে, আইবা কিন্তু বছরে একবার। তার বাদে আইয়া মাইকে মাইকে ঘোষণা দিবা, মোটরর পানি খরচ অইযিবো, আপনারা বাসা থাকিয়া অজু করিয়া আউক্কা, লাগে লাগে কারেন্ট অইবো, কেন রাখে দে, গেল একটা। 2 নম্বর অইলো গিয়া, মাইনষে আগামুতা যাইতো, আগামুতা গেলে মসজিদো যদি আয়, তাইলে রে বাবা আগামুতার উসিলে অইতে মসজিদো দুই রাকাত নামাজ পড়তে পারে, পারে না নি? তুই তো আপনার সে পাইবা, তাই পাইবা, হকলে পাইবা। মসজিদো যারা এই জায়গায় থাকা যায়, তাই না? আর বাথরুম বন্ধ করি দেন, তালা মারি দেন। কথা বললেই বলি। এর বাদে হুনো, ও ইবার রমজানো, আজ তো 7 রমজান না 5 রমজান, ছ রমজান, 7 রমজানো হুনো। তো ইবার রমজান কিতা অইছে তাই? তাইনর ভাতিজার বয়স জানি, হাফিজ সাব। একে খতম করে রে বাবা, কোরআন শরীফের একবারে সেদাইলে। হে খতম করে, কিতা করে হেও বুঝে না, তার আল্লায় বুঝে, আর মুসল্লি অকল তো বাদ দেও। ও তাহলে ইয়া মনে করলে মারামারি চলে। মানে আমরার কথা অইলে হুনো, সমাজে যে ইয়াং পয়েন্ট আছে, এরার কথা অইলে গা, মুতল্লি মানে এমন একজন মানুষ, যে মুসল্লির লগে তখন কানেক্ট। নামাজো আয়, ইমাম সাবর দুখ দরদ বুঝতা, মুসল্লির দুখ দরদ বুঝতা। ই এমন মাদ্রাসার দরকার নাই। ও তাহলে মারামারি চলে। অখন তুমি কও, মুতল্লি কে অইতো? যোগ্য মানুষ অইতো না, নেতা অইতা, খেতা অইতা? মুতল্লি তো অইতো যারা যে পাঁচ ওয়াক্ত নামাজ পড়ে, মসজিদর লগে সম্পর্ক আছে, ওই তো মুসল্লি। এর বাদে হুনতে, এখন লাগে আরো মানুষ মুতল্লি অয়, খারাপ জানো নি? রাজনৈতিক নেতা, অমুক ভাই, তমুক ভাই, নামাজো এক রাকাত আইন না, এক ওয়াক্ত আইন না তাই। এর বাদে অইলো গিয়া, জোরে নামাজ টানিয়া আনা যায় না। যায় কি, এ বেটা যায় কি, তার তোমার উমরা অইলো। গেছে এলবি তুলিয়া কিতা কয়? উমরা সম্পূর্ণ করলাম, আপনারা হকলে দোয়া করুক, সংবর্ধনা নেই, কথার মুতল্লি মানে। আর ওই যে আমরা মনে করলে, এলাকার যে মানুষ যারা আছে, মুরব্বি, মুরব্বি, আর নামাজ কালাম পড়ি, এরা না তো মুতল্লি মানে এলা। এরা তো দিতে পারবে না, ঠিক না? এরা না আমার জায়গা জমিন আছে। ও, তার লাগে তো। ও, ওই তো। ও তার সাথে একবারে কইলাম না আর যাও। আচ্ছা, দর্শক, আমরা এখন 2 নম্বর প্রশ্ন যাইমু। উবো, উবো। হ্যালো। কিতা গো, কদরির মা, হুনো, হুনো। ও না, গরুর মাংস তো আমি তো বাড়াই দিছি। তুমি গরুর মাংস দিয়া আতকরা দি রান্ধো। আর অইলো গিয়া, কচুর লগে ইছা দি উটকি দি রান্ধো। আমার ফুরিয়ে বড়, বড় শখ করে দেয়। অয়, সেহরির সময় বাইশ অইবো, আচ্ছা। ও, আমি একখান আইছি, ওই কিতা যেন কয়, টক শো না কিতা? টক শো না কিতা? Talk show, talk show, talk show দেখছি, তোরা মাথার লাগে, রাখো। এক বউর জ্বালায় রে, এক বউ সামলাইতে পারে না। সে কিলা কাম করছে, আমি বিয়া করার লাগে। আচ্ছা, কও, কিতা বুঝলে? আচ্ছা, আমরা এখন 2 নম্বর প্রশ্ন যেটা আপনার কাছে জিজ্ঞাসা, ইদানিং কালে দেখা যায় ইফতারি ফুরির বাড়ি দেওয়া না লইয়া একটা আন্দোলন শুরু করছে। হুনো রে বাবা, ইতা রাজনৈতিক কুনু আন্দোলন, আমি না টাকা না রে বাবা, ইতা হবাই যাও, হবাই যাও। রাজনৈতিক আন্দোলন না, ইফতারি যে ফুরির বাড়ি দেইন, ওটা দেওয়া না দেওয়া লইয়া একটা আন্দোলন শুরু অইছে। ও হুনো, ইফতারি কিতা? ইফতারি অইলো গিয়া আমরা যেন দেই, কেউ জোর জবরদস্ত করি, কেউ অইলো গিয়া বাপে খুশি অইয়া ফুরির বাড়িত দেইন, ভাইয়ে খুশি অইয়া বইনর বাড়িত দেইন। এখন যেটা শুরু অইছে, ধরো 20 রমজান গেছে, 19 রমজান, 20 রমজানর সময় আরম্ভ অইবো খেটখেটি, হরে কইবা, 20 রমজান অই গেছে, আমার অমুকর ইফতারি অইছে না, 20 রমজান মাতি তাইলে 20 অই যায়, আমরা খাইতাম না। দুই নম্বর লাগে অনেক হরি আছে। অমুকর বাড়ির, তমুকর বাড়ির, অমুকর হতা, অমুকর হতা আইছে ইফতারি। আমার ফুয়ার ইফতারি অখনো আইছে না। ইফতারি যদি দে, তে ইতা কিতা দিছো ফকিরর লাগা, ঠেলা বড়ি, ইতা খায় আমার ঠেলা বড়ি। ভাই, বাবা, তুমি বুঝাই। তুমি তাই, ইতা হেঙ্গা লাগছে নি? হেঙ্গা লাগছে নি? জুলুম অইছে। ইতা লাগা জুলুম অইছে। এর বাদে আরো কত কত ফাটাস। আমার কাছে ইতা নাই। কইবো না, ইফতারি না, টেকা পাঠাই দাও 20,000। তার বাপের দিয়ে রাখছো না। ও তাহলে এ মাইনে। আমি মনে করি তার নিয়ে দিত। তাহলে এদিকে তারে বউয়ে হরি ওখানে নিয়ে। সেখানে দিত। তো আমার যেখান কথা অইলো গিয়া রে বাবা, ইফতারি একটা খুশির একটা অনুষ্ঠান। যারা যার যত নসিহত আছে, বইনরে, ফুরিরে, ভাতিজিরে তো। এগুলি মারামারি কাটাকাটি দরকার নাই। মারামারি কাটাকাটি তারার গিয়া করো, যেগুন জোর জবরদস্তি করে। তাহলে ভালা মানুষের লগে নাই। ঠিক আছে না? হয়, ঠিক আছে। আচ্ছা। বাদে কিতা কও? দর্শক, আমরা এখন নেক্সট প্রশ্ন, আমরা 3 নম্বর প্রশ্ন, যে বর্তমানে তারাবি 8 রাকাত না 20 রাকাত চলে, ওটা লইয়া জনগণে ধুম চেঁচাচেঁচি চলে, মারামারি চলে, ওটা সম্বন্ধে আমরা জানবো চাচার কাছ থেকে। আচ্ছা চাচা, তারাবি 8 রাকাত না 20 রাকাত? হুনো রে বাবা, চলে মারামারি। আমি রে বাবা বিয়া কেন করছি? বিয়া মারামারি। ও চাচা, তারাবি 8 রাকাত না 20 রাকাত, ওটা লইয়া মারামারি চলে। ও, বড় ভালা প্রশ্ন করছো রে বাবা, তোমার ধন্যবাদ। ইটা অইলো গিয়া আগে তোমার অখান বুঝতে অইবো, তারাবি সুন্নত না ফরজ তারাবি পড়া? তারাবি তো সুন্নত। তে সুন্নত ফরজ তো ইয়া, সুন্নত এখানে মারামারি। জুহর নাই, আসর নাই, মাগরিব নাই, তারাবি লইয়া মারামারি, তার লাগি আমার কথা বুঝাও। হুনো, আমার জানা মতে, মানে 2 রাকাত মনে করলে ফরজ নামাজে থাকি, ফরজ নামাজে যে সওয়াব, তুমি যদি 10 রাকাত তারাবি পড়ো, এই সওয়াবর সমান সমান অইতো না। তে এইগুলি এখানে মারামারি করো রে বাবা, অখান তো আমার এই সমস্যার সমাধান দৌড় শেষ। 8 রাকাত পড়ো, 20 রাকাত পড়ো, কিন্তু ফরজর ব্যাপার। আগে ফরজ ধরো, বাদে সুন্নত দিয়ে মারামারি করো। এখন তো চাচা, মানুষে তো বুঝে না, খালি তারা শর্ট পড়তো, 8 রাকাত পড়তো, কমে পড়ে দিত। ও, এলে জায়গা জায়গা কথা বলবো। ওখানে একটা জিনিস শুরু অইছে, ও তো দুই রমজানও দেখলাম, আমরা মসজিদো আইছইন, কয়েক ঘন্টা লেট, 5:30টা বেজে জায়গায় আইছইন। আইয়া খবর লো, আমরার মসজিদর ইমাম সাবে টিএম টানিয়া মারইন নি, সুবে পড়ইন নি। সুবে। কোন মসজিদর ইমাম সাবে শর্টে পড়ায়। মানে, হাফেজ সাবে শর্টে পড়ায়, টানিয়া পড়ায়, তারাও মসজিদ তুকায়। তারা মানে কত ব্যস্ততা, নামাজ পড়া থাকে, দুশানি, দুশানি, মানে আরম্ভ অই যায়, সুবেই দাঁড়িয়ে পড়িয়া। ইটা নয়, ইটা দোষ আছে লগে আমরা কিছু, এরা কয় কামলা হাফেজ সাব। এরা টেকার বিনিময়ে কোরআন শরীফের একবারে খতম থাকি খতম, মানে কোরআনরে খতম করলে মানে সেদাই লাগে একবারে। তো এরার লাগি মনে করলাম আজকে এই পরিস্থিতি শিকার মানে তৈরি অইছে। যে মাইনষে অমুক মসজিদ না, তমুক মসজিদ, যে মসজিদো মুরব্বী আছইন, সহি ভাবে পড়াইন, এরা হয়তো, এরা হয়তো মসজিদ এরা পিছে। মানে সহি ভাবে পড়াইন না, লেট অইবো। আমার কাম অইলো কি যায়? জুজুবে খালি দুশানি। খালি দুশানি। তারা আল্লাহ মাফ করতা, আল্লাহর নবী নামাজ পড়ছইন সুন্দরভাবে, দৃঢ়ভাবে। তো আমরা উচিত অইলো গিয়া, আমরা যারা মুসলমান আছি, তারা অইলো গিয়া কিতা করতাম? তারতিলের সহিত কোরআন শরীফ সুন্দর মধুর গলায় পড়তাম। তা পারে না। তা বুঝাই না, কত বড় গুনাহ কররায়। আবার ওই যে আপনার ইয়াং পয়েন্টে আবির সাহেব ঢুকার আগে কয়, "আবির সাহেব, আজকে একটু চ্যালেঞ্জ করা দিছে, 10টা বাজে সিরিয়াল আছে, কাম আছে।" ইটা অইলে জানো, ইটা অইলে বাবা, কইলে কইবা, ইটা অইলে গিয়া তোমার, তার বেটি শুনে না। তার বেটি, তার তখন মুখ চলাই চলি যাইবো, রমজান মাস এত চলাই চাইতাম না। ওটা বেটি তোর লাগা। এতদিন ঘরে বইয়া বেটি তোর লাগা সিরিয়াল। একটা বেটি না শুনে। তোর বউ থেকে আর দেওয়ার পর তুই না করতে, নামাজ রোজা পড়স তুই। হে গিয়া কইবা, "কিতা দের গো, কিতা?" এবার দেখবো 10টা 20 কোনটা, 11টা 20 কোনটা। কিতা, কিতা, শুনলাম কিতা? ভালোবাসা কিতা, কিতা, খালি ভালোবাসা। খালি ভালোবাসা। কিলাখান দেখ, মানে, বুড়া বাপরে গর্তি লাত মারি, কুত্তা মারি ফালাইতো, বুড়া মারি, তেলা মারি ফালাইতো। ওটা দের। ও, ওটা দের। তো আমার এই নয়ন চূড়া ভালা অইছে, খুশি অইছি। মন থাকি তোমাদের লাগি দোয়া করি। আর যারা আমার ইটা দেখরায় বুঝছো নি, এরা হয়তো গিয়া সুন্দর করে নামাজ কালাম করো রোজা মাইয়ার দিন। রোজা অইলো এটা ফরজ, আর এক ফরজ দেখাত গিয়া আমরা পাঁচ ফরজ ছাড়ি দিই। ফজর, জোহর, আসর, মাগরিব, এশা। আমরা এগুলা যদি মন দিয়া পড়ি, কারণ এগুলো ফরজ। খালি রোজা উপাস রোজা রাখিয়া তো কোনো লাভ নাই। ভালা করছো, তে ভালা থাকো, যাইগি, আর কুনু তারা খাওয়াইলে না, এক লাল চা খাওয়াইলে। চাচা, ধন্যবাদ আপনারে। তো দর্শক, আপনারা দেখলা, তো বসি চাচায় তিনটা প্রশ্নর উত্তর খুব সুন্দরভাবে দিছইন, গুছাইয়া দিছইন। আপনারা এই তিনটা প্রশ্নর উত্তর থাকি অনেক জিনিস শিখার আছে, আমলও নিবা। আর আবার নতুন কোনো টক শোর মাঝে নতুন কোনো বসি চাচা বা নতুন কোনো অতিথির লগে আপনার লগে দেখা অইবো। ও পর্যন্ত ভালা থাকইন, সুস্থ থাকইন। আর সবাই, তারপরে সবাই ভালো লাগবে। আর লোকা, ও চ্যানেল যেগু দেখরা আর কি, ওগু তেলাটা মারবা, আর দর্শক, গুতা মারবা। চ্যানেলটা যে দেখরা, ওগুলো কিতা কইবা? শেয়ার, সাবস্ক্রাইব, না, ঠেলাইয়া শেয়ার করবা, আর সাবস্ক্রাইব করি লিও। যেহেতু করি লিও, আমার লাগি অইলেও করি লিও। যাই হোক, দর্শক, আপনার ভিডিও ভালো লাগলে সাবস্ক্রাইব করবা, দেখবা, আর আপনার লগে থাকবা। যাই রে ভাই, তা ভালো লাগে, বেশি মাতে পারি।